సైబరాబాద్ సిపి సజ్జనార్ ఆల్విన్ కాలనీ చౌరస్తాలో లాక్డౌన్ అమలు తీరును స్వయంగా పోలీసు అధికారులతో పర్యవేక్షించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ ప్రజలు చాలా తక్కువ సంఖ్యలో వచ్చారని, ఇక్కడ ప్రజలు లాక్డౌన్ని చాలా చక్కగా పాటిస్తున్నారని కొనియాడారు. లాక్డౌన్ వలన కరోనా కేసులు కూడా తగ్గుముఖం పట్టాయి అని అన్నారు. ప్రజలు అర్థం చేసుకుని అవసరం ఉంటేనే బయటికి రావాలని, లేకుంటే ఇంట్లోనే ఉండాలని కోరారు. జరుగుతుంది. ప్రజలు కూడా చాలా తక్కువ సంఖ్యలో వచ్చినారు. యాక్చువల్లీ ఈరోజు వీక్లీ ఫస్ట్ డే కానీ బట్ చాలా వెహికల్స్ చాలా తక్కువ రావడం జరిగింది. మనం కూడా చాలా స్ట్రింజెంట్గా అన్ని వెహికల్స్ కూడా చెక్ చేయడం జరిగింది. ఈరోజు చాలా చోట్ల కూడా షాప్స్ కూడా ఆల్మోస్ట్ 10 o'clockకే క్లోజ్ అయ్యి చాలామంది వెళ్ళిపోవడం జరిగింది. ప్రజలు ఎట్లా లాస్ట్ 10 days నుంచి మనం సహకరిస్తున్నారు, అదేవిధంగా ఇప్పుడు కూడా సహకరించాలని చెప్పి నేను అందరూ కూడా కోరుతున్నాను. అవసరమైతే రండి, లేదంటే రావద్దని చెప్పి కోరుతున్నాను. ఈ మధ్య కూడా మనకు కరోనా కేసు కూడా చాలా తగ్గుముఖం పట్టింది. ఒక టైంలో ఒక 15-20 days బ్యాక్ మనకు టీమ్స్లో రోజు 30-35 మంది చనిపోయేది. ఇప్పుడు ఓన్లీ 12-13 మెంబర్సే చనిపోవడం జరుగుతుంది. అందరికి అప్రోచ్ చేసుకుంటుంది. ఎంత తగ్గుముఖం పట్టింది కరోనా మన స్టేట్లో, ప్రజలు అర్థం చేసుకోవాలి. సో ఎవరు కూడా అనవసరం బయట రావద్దని చెప్పి కోరుతున్నాను. కేసెస్ కూడా తగ్గుముఖం కావడం వల్ల మనం కూడా అన్ని చోట్ల కూడా మంచి ప్రజలు కూడా బాగా స్పందన ఉంది. సో ప్రజలు అర్థం చేసుకొని బయట రావద్దని చెప్పి నేను మరీ కోరుతున్నాను. అంటే అందరికీ యాజ్ పర్ జియో ఎవరెవరు ఎలిజిబిలిటీ ఉంది వాళ్ళందరూ కూడా అలౌ చేయడం జరుగుతుంది. ఎక్కడెక్కడ వాళ్ళు ట్రాఫిక్ వయలేషన్ చేస్తారు, ఎక్కడెక్కడ వాళ్ళు మిస్యూజ్ చేస్తారు, వాళ్ళపైన డెఫినెట్లీ యాక్షన్ తీసుకోవడం జరుగుతుంది. వాళ్ళు రోడ్ ఎక్కారంటే వాళ్ళ దగ్గర అన్ని పత్రాలు ఉండాలి, వాళ్ళు పక్కా హెల్మెట్ వేసుకోవాలి, లైసెన్స్ ఉండాలి, నంబర్ ప్లేట్ సరిగా ఉండాలి, స్పీడ్ లిమిట్లో ఉండాలి, అన్ని పేపర్స్ ఉంటేనే వాళ్ళకి అలౌ చేయడం జరుగుతుంది. ఎవరైనా రోడ్ ఎక్కారంటే అందరూ కూడా ట్రాఫిక్ రూల్స్ పాటించాల్సిందే. లాక్డౌన్ ఉంది, ఎవరు చెక్ చేయరు అనుకోవద్దు. పోలీసులు అన్ని చోట్ల కూడా చాలా స్ట్రిక్ట్గా చెక్ చేయడం జరుగుతుంది. ఎక్కడాದ್ರೂ మిస్యూజ్ చేసినారని చెప్పి తెలిస్తే వాళ్ళపైన కూడా చీటింగ్ కేసు కట్టడం జరుగుతుంది. ఎవరు కూడా ఈ ఒక అవకాశం మిస్యూజ్ కూడా చేయవద్దని చెప్పి నేను కోరుతున్నాను. ప్రధానంగా మీరు చెక్ చేసేటప్పుడు ఏం అంటే నకిలీ పత్రాలు ఏమైనా దొరుకుతున్నాయి? ఇప్పుడు దాకా దొరకలేదు. మొన్ననే ఒక దొరికింది. పైనేమో ప్రెస్ రిపోర్టర్ అని చెప్పి కార్డు చూపించారు. లోపల ఒక జొమాటో కంపెనీది టీషర్ట్ వేసుకున్నారు. మళ్ళీ మనము ప్రెస్ వాళ్ళకు ఫోన్ చేస్తే ఇది మా వాళ్ళ నుంచి తీసేశారని చెప్పి చెప్పడం జరిగింది. దానిపైన ఆయనపైన కూడా కేసు కట్టడం జరిగింది. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ G3 Media.